하늘에 구멍이라도 뚫린 듯 억수같이 장대비가 쏟아지던 날이었다. 다 허물어져가는 산동네 판잣집 앞 빗물이 역류해 썩은 시궁창 냄새가 진동하는 그 비좁은 골목길 한가운데서 나는 기어이 이성을 잃고 말았다. 짝! 내 거친 손바닥이 허름한 몸빼바지를 입은 며느리의 파리한 뺨을 사정없이 후려쳤다. 빗물인지 눈물인지 모를 것으로 흠뻑 젖은 며느리의 고개가 팩 돌아가며 그녀는 진흙탕 바닥으로 맥없이 고꾸라졌다. 이 천하의 몹쓸년, 내 아들 잡아먹고 나가서 고작 산다는 꼬라지가 이거야? 내 아들 피눈물 나는 사망보험금 지어서 보냈더니 딴 놈이랑 배 맞대고 새끼를 셋이나 까고 살아? 그것도 이딴 시궁창 구덩이에서. 내 목구멍을 찍고 나오는 악다구니가 빗소리를 뚫고 골목을 울렸다. 바닥에 엎드린 며느리는 변명 한마디 없이 그저 양손을 싹싹 비비며 어머니 죄송해요. 잘못했어요. 하고 짐승처럼 끄끄댈 뿐이었다. 그때였다. 반쯤 열린 낡은 슬레이트 문 틈새로 겁에 질린 조그만 눈동자 3개가 나를 올려다보고 있었다. 때국물이 졸졸 흐르는 낡은 내복을 입은 이제 갓 5살이나 되었을까 싶은 사내아이 하나와 젖살도 안 빠진 쌍둥이 계집아이 둘이었다. 그 핏덩이들이 엄마가 맞는 모습을 보며 새파랗게 질려 울음을 터뜨리는 순간 내 늙은 심장엔 시퍼런 비수가 날아와 꽂히는 듯했다. 내 아들, 내 불쌍한 아들 진우가 죽은 지 딱 5년. 새파랗게 젊은 나이에 과부가 된 며느리가 평생 수절하며 살기를 바란 것은 아니었다. 그래도 내 아들 목숨값으로 쥐어준 그 큰 돈으로 번듯한 놈 만나 배부르고 따뜻하게 잘 살고 있겠거니 생각했다. 아니, 그래야만 했다. 그런데 내 아들의 제삿날 우연히 폐지를 줍는 리어카를 끌고 이 산동네를 오르는 며느리의 뒷모습을 보고 뒤쫓아온 참이었다. 다른 놈의 씨를 셋이나 품고 이 지독한 가난의 굴레에서 기어다니는 꼴을 보자 내 오장육부가 갈기갈기 찢어지는 듯했다. 시간은 이 진흙탕 속의 매서운 빗줄기를 거슬러 5년 전 내 아들 진우가 영정사진 속에서 서글프게 웃고 있던 그 차디찬 장례식장으로 돌아간다. 진우는 화물차를 몰았다. 대학도 못 보낸 못난 애비 애미를 원망하지도 않고 일찍부터 운전대를 잡고 참으로 뼈골이 빠지게 살았다. 그러다 지독하게 가난한 집안에 맏딸이었던 수진이를 만나 살림을 합쳤다. 둘 다 쥐뿔도 없는 것들이 모였으니 사는 게 매일매일 살얼음판이었지만 진우는 며느리만 보면 죽고 못 살 정도로 끔찍이 아꼈다. 하지만 무심한 하늘은 그 소박한 행복마저 질투했던 모양이다. 야간 빗길 운전을 하던 진우의 화물차가 중앙선을 넘어온 음주운전 차량과 정면으로 충돌했다. 싸늘하게 식은 아들의 시신 앞에서 나는 이성을 잃은 미치광이었다. 상복을 입고 혼절을 거듭하는 며느리의 머리채를 휘어잡고 나는 악을 썼다. 내년이 재수가 없어서 내 아들이 죽었어. 친정 빚 갚느라 내 아들 등골을 다 빼먹더니 기어이 잡아먹고 말았어. 당장 내 눈앞에서 꺼져 이년아. 장례를 치르고 며칠 뒤 나는 진우 앞으로 나온 사망보험금 전액과 전세 보증금을 빼서 며느리 발치에 던졌다. 이 돈 가지고 2번 다시 내 눈앞에 나타나지 마라. 진우 제사에도 얼씬거리지 마. 내 아들 잡아먹은 년 꼴도 보기 싫으니까 딴 놈 만나서 시집을 가든 어쩌든 흔적도 없이 사라지란 말이다. 며느리는 피가 나도록 입술을 깨물며 무릎을 꿇은 채 울었다. 한마디 변명도 없었다. 어머니, 죄송합니다. 어머니, 건강하세요. 그녀는 내가 던진 돈 봉투를 품에 안고 비틀거리며
내 집 문턱을 넘었다. 그게 내가 기억하는 며느리의 마지막 뒷모습이었다. 독한 년. 남편이 죽었는데 눈물 몇 방울 흘리고 돈 챙겨서 홀랑 떠나버린 매정한 년. 나는 지난 5년 동안 매일 밤 며느리를 향한 증오와 저주로 내 가슴에 화인을 찍으며 버텼다. 그런데 5년 만에 마주친 며느리는 내가 던져주었던 그 큰 돈은 다 어디로 날려먹은 것인지 뼈만 앙상하게 남은 몸으로 남의 핏덩이 셋을 품고 이 시궁창에서 폐지를 줍고 있었다. 바닥에 엎드려 비는 며느리의 젖은 등짝을 보며 나는 분노인지 서러움인지 모를 피눈물을 쏟아냈다. 당장 그 놈 새끼들 데리고 내 아들 제삿날에 얼씬도 하지 마. 평생 이 거지 발사계 같은 구덩이에서 천벌받으며 살아, 이 독한 년아. 나는 바닥에 주저앉은 며느리를 향해 차갑게 돌아섰다. 내 등 뒤로 문틈 사이에서 엄마를 부르며 자지러지게 우는 새 아이의 울음소리가 빗소리에 섞여 내 귓전을 때리고 있었다. 거센 빗줄기를 뚫고 도망치듯 산동네를 빠져내려왔지만 내 발걸음은 천근만근 무거웠다. 딴 놈과 배를 맞대고 새끼를 친 더러운 년이라 욕을 퍼붓고 돌아섰는데 왜 이토록 가슴 한복판에 시퍼런 멍울이 진 것처럼 숨이 막혀오는 것일까? 집에 돌아와 젖은 옷을 벗어 던지고 캄캄한 방바닥에 우두커니 앉았다. 벽에 걸린 내 아들 진우의 영정사진이 오늘따라 유난히도 슬프게 나를 내려다보고 있었다. 진우야, 내 마누라였던 년이 딴 놈 새끼들을 셋이나 까고 저 시궁창에서 폐지를 줍고 살더라. 내 속이 다 시원해야 하는데, 천벌을 받았다고 손뼉을 쳐야 하는데 왜 이리 가슴이 미어지냐. 나는 가슴을 쥐어뜯으며 통곡하려 했지만 눈물 대신 문틈 사이로 나를 올려다보던 그 조그만 새 아이의 눈망울이 환각처럼 아른거렸다. 제대로 먹지 못해 얼굴은 반쪽이 나 있었지만 겁에 질려 파랗게 질려있던 그 큰아이의 눈매. 쌍꺼풀 없이 길게 찢어진 어딘가 모르게 깊고 서글펐던 그 사내아이의 눈매가 자꾸만 진우의 어릴 적 얼굴과 겹쳐지며 내 늙은 심장을 사정없이 두들겨댔다. 밤새 뜬 눈으로 가슴을 치며 뒤척이던 나는 동이 트기가 무섭게 다시 그 산동네 판잣집으로 발걸음을 돌렸다. 며느리년의 상투를 쥐어뜯어서라도 대체 그 큰 돈을 어디에 빼돌리고 저 지경으로 사는지 기어이 확인을 해야만 이 답답한 응어리가 풀릴 것 같았다. 비가 갠 산동네의 아침은 지독한 빈곤의 민낯을 더욱 처참하게 드러내고 있었다. 며느리의 판잣집 문은 굳게 잠겨 있었고 마당에는 어제 내가 내동댕이 쳤을 때 묻은 진흙투성이 몸빼바지가 널려 있었다. 그때 옆집 평상에 앉아 마늘을 까고 있던 늙은 노파 하나가 나를 위아래로 훑어보며 혀를 끌끌 찼다. 니신데 새벽부터 남의 집 문을 두드렸어? 수진이 애미는 아침 일찍 식당에 불판 닦으러 나갔어. 애기들은 단칸방에 자물쇠 채워놓고. 식당이요? 아니, 지 남편 죽고 받은 사망보험금이 얼만데 그 큰 돈을 지고 나가서 딴 놈팽이 만나 다 날려먹고 이 지경이 된 겁니까? 내 앙칼진 쏘아붙임에 마늘을 까던 노파의 손이 멈칫하더니 이내 서슬 퍼런 눈빛으로 나를 노려보았다. 뭐? 딴 놈팽이? 아이고, 이 양반아, 말은 똑바로 해. 저 불쌍한 새댁이 어떤 세월을 버텼는데 혓바닥을 그리 함부로 놀려. 남편 죽고 그 지독한 시엄이란 작자가 돈 한 푼 안 주고 다 빼앗아서 길거리로 내쫓았다며. 뭐시라? 돈을 안 줘? 내가 다 줬어. 내 아들 목숨과 전세금 다 빼서 그년 손에 쥐어서 보냈다고. 나는 이성을 잃고 악을 썼다.
하지만 노파의 입에서 터져나온 다음 말은 내 70평생의 세상을 완벽하게 박살내버리는 거대한 벼락이었다. 아이고, 시어미가 준 돈이면 뭘 해? 그 돈이 지 돈이여. 지 남편 놈이 야간 빗길에 졸음운전하다가 남의 차 들이받아서 낸 사고였자녀. 상대방 운전자 식물인간 되고 그 집구석에서 살인자라고 들고 일어나는 거 죽은 남편 살인자 소리 안 듣게 하려고 시어미 충격받아 쓰러질까봐 며느리가 그 보험금에 전세금까지 싹 다 긁어서 합의금으로 밀어넣은 거 아니여. 지는 단돈 15원짜리 하나 없이 이 산동네로 기어들어와 놓고선 내 입에서 짐승의 단말마 같은 헛바람이 새어나왔다. 세상이 팽팽 돌며 눈앞이 새하얗게 전멸했다. 진우가 가해자였다고? 졸음운전을 한 것이 내 아들이었다고? 경찰서에서 사고 조사를 받을 때 며느리는 나를 병원에 남겨두고 혼자 경찰서와 합의를 보러 다녔다. 나는 그저 내 아들이 억울하게 죽은 줄만 알았다. 며느리는 죽은 남편이 시어머니의 가슴에 가해자라는 평생의 대못을 받고 떠나게 할 수 없어 모든 빚과 합의금을 자신이 온전히 뒤집어 쓴 채 내가 던진 돈 봉투를 들고 피해자 가족의 발밑에 엎드렸던 것이다. 그럼 저 핏덩이들은 저 아이 셋은 대체 네 집 자식이란 말이오. 내 목소리는 이미 형체를 알아볼 수 없을 만큼 갈라져 바닥을 기어다니고 있었다. 노파가 눈시울을 붉히며 내 가슴에 확인 사살을 했다. 네 집 자식이기. 다 죽은 그 불쌍한 남편 핏줄이지. 사고 났을 때 큰애 민재가가 돌을 지났었어. 그리고 그 상 치를 때 저 새댁 뱃속에 쌍둥이가 들어있었다고. 시어미가 아들 잡아먹은 년이라고 하도 폐악질을 쳐대니까 뱃속에 유복자 쌍둥이 품은 거 알면 그 지독한 노인네가 핏줄 뺏어갈까 무서워서 말 한마디 못하고 숨어버린 거 아니여. 뼈가 으스러지도록 불판 닦고 폐지 주워가며 저 피덩이 셋을지 혼자. 노파의 말이 채 끝나기도 전에 나는 평상 앞 흙바닥으로 털썩 고꾸라지고 말았다. 내 아들의 핏줄이었다. 진우가 남기고 간 큰 손주 그리고 내 아들의 얼굴도 보지 못한 채 뱃속에서부터 아비 잃은 슬픔을 먹고 자란 유복자 쌍둥이 손녀들. 나는 어제 그 빗속에서 내 아들의 분신과도 같은 핏덩이들을 향해 딴 놈 새끼들이라 욕을 퍼붓고 남편의 죗값을 온몸으로 떠안은 그 어여쁘고 가여운 며느리의 뺨을 후려쳤던 것이다. 평생 수저를 강요한 것도 모자라 자신의 생사를 찢어 내 아들의 명예를 지켜준 은인에게 아들 잡아먹은 년이라는 세상에서 가장 잔인한 낙인을 찍어 내쫓은 미친년이 바로 나였다. 나는 바닥에 흙을 한 움큼 쥐어뜯으며 짐승처럼 울부짖었다. 아, 진우야. 이 어미가 미쳤어. 이 어미가 짐승만도 못한 미친년이야. 며느리를 내 새끼들을 내가 죽이고 있었어. 산동네의 아침 공기를 찢는 내 피 끓는 통곡 소리가 굳게 잠긴 판잣집 문틈 사이로 스며들고 있었다. 미친 사람처럼 허둥지둥 산동네를 뛰어내려와 노파가 일러준 고깃집 뒷골목으로 달려갔다. 매캐한 연기와 쉰내가 진동하는 식당 뒷마당. 그곳의 시멘트 바닥에 쪼그려 앉아 산더미처럼 쌓인 시커먼 불판을 철수세미로 박박 문지르고 있는 야윈 뒷모습이 보였다. 손목에 칭칭 감은 파스, 땀과 구석탄 검댕으로 얼룩진 파리한 목덜미. 어제 빗속에서 내가 후려쳤던 뺨은 시퍼렇게 부어올라 있었다. 수진아. 내 갈라진 목소리에 며느리의 어깨가 화들짝 놀라며 튀어올랐다. 뒤를 돌아본 며느리는 나를 보자마자 사색이 되어
쥐고 있던 수세미를 툭 떨어뜨리고는 황급히 바닥에 엎드렸다. 어제의 그 지독한 폭언과 구타가 또 시작될 것이라 지레 겁을 먹고 온몸을 사시나무처럼 떨고 있었다. 어머니. 제가 잘못했습니다. 식당 일 끝나면 당장 애들 데리고 이 동네 떠나겠습니다. 제발 한 번만 용서해 주십시오, 어머니. 며느리가 시멘트 바닥에 이마를 찌우며 빌고 또 빌었다. 그 가여운 정수리를 내려다보며 내 가슴속에서 1000개의 대못이 한꺼번에 심장을 뚫고 나오는 듯한 참혹한 고통이 일었다. 나는 그대로 바닥에 무너져 내리며 며느리 앞에 넙죽 무릎을 꿇었다. 며느리가 놀라 고개를 들기도 전에 나는 진흙과 검댕이 묻은 며느리의 그 거칠고 마른 두 손을 덥석 부여잡았다. 내 주름진 얼굴에서 쏟아져 나온 뜨거운 눈물이 며느리의 얼어붙은 손등 위로 뚝뚝 떨어져 내렸다. 아니다. 내가 도망갈 곳이 어디 있다고 이 지독한 시어미를 피해 또 어디로 숨는단 말이냐. 수진아, 이 미련하고 독한 나가야. 왜 말을 안 했어? 진우. 그 못난 놈이 내 아들놈이 지은 죗값을 왜 내가 그 여린 몸으로 다 뒤집어 쓰고 있었어? 왜 유복자를 품었다고 내 새끼 핏줄을 가졌다고 말을 안 했어? 내 오열에 며느리의 두 눈이 커다랗게 흔들렸다. 시어머니가 모든 진실을 알았다는 사실을 깨달은 며느리의 입술이 파르르 떨리더니 이내 참았던 5년치의 짐승 같은 울음이 터져 나왔다. 어머니. 아버님도 일찍 돌아가시고 진우 씨마저 그렇게 갔는데 어머니 가슴에 가해자 엄이라는 대목까지 박아드릴 수는 없었어요. 그리고 이 아이들마저 어머니가 뺏어가실까봐. 진우 씨가 남긴 마지막 선물인데 저 혼자서는 도저히 키울 능력이 안 되니까 뺏길까봐 무서워서. 며느리는 내 품에 쓰러져 목 놓아 울었다. 남편을 잃은 슬픔조차 사치였던 세월. 살인자의 아내라는 멍에를 홀로 짊어지고 핏덩이 셋을 지키기 위해 세상의 가장 밑바닥에서 기어다녀야 했던 그 25꽃다운 청춘. 나는 며느리의 깡마른 등을 부서져라 끌어안으며 하늘을 향해 피울음을 토해냈다. 이 몹쓸년아. 내가 내 은인이고 내가 내 하늘이다. 내가 죽일년이야. 내가 천벌을 받아 마땅한 미친년이야. 우리의 통곡 소리가 고깃집 뒷골목을 가득 채웠다. 나는 며느리가 벗어둔 허름한 앞치마로 녀석의 뺨에 묻은 검댕을 닦아주며 비틀거리는 몸을 일으켜 세웠다. 가자. 당장 가자꾸나. 내 강아지들, 진호가 남긴 내 핏줄들 보러 가자. 며느리의 손을 꼭 쥐고 다시 산동네를 오르는 길. 야속한 하늘은 또다시 굵은 빗줄기를 뿌려대기 시작했다. 어제 내가 며느리를 후려치고 돌아서던 그 매서운 장대비와 똑같은 비였다. 다 허물어져가는 낡은 판잣집 앞. 처마 밑에서 비를 피하고 있던 동네 노파가 우리가 손을 잡고 오는 모습을 보며 눈물을 훔치고 있었다. 굳게 닫혀있던 슬레이트 문을 열자 비좁고 퀴퀴한 단칸방 안에서 서로를 부둥켜 안고 벌벌 떨고 있던 새 아이가 우리를 올려다보았다. 진우의 어릴 적 얼굴을 소름 끼치도록 빼닮은 큰 손주와 한 번도 안아보지 못한 쌍둥이 손녀들이었다. 엄마. 아이들이 울음을 터뜨리며 며느리의 품으로 뛰어들었다. 며느리는 빗물에 젖은 몸으로 아이들을 감싸 안았다. 나는 어제처럼 아이들을 노려보며 저주를 퍼붓는 대신 천천히 바닥에 무릎을 꿇고 앉아 내 두 팔을 한껏 벌렸다. 아가들아. 이 할미다. 너희들 애비 잡아먹은 몹쓸 할미야. 이리 와서 이 못난 할미 품에 한 번만 안겨다오. 내 쉰 목소리에 아이들이 멈칫하다가 며느리의 끄덕이는 고갯짓에 조심스레 내 품으로 다가왔다.
핏덩이 3명을 한꺼번에 가슴에 쓸어 담는 순간 5년간 내 피 속을 돌아다니던 지독한 화병의 멍울들이 빗물에 씻겨 내려가듯 사르르 녹아내렸다. 나는 어제 빗속에서 사정없이 내리쳤던 며느리의 그 시퍼런 뺨 위로 조심스레 내 거친 손을 올렸다. 어제 나는 이 뺨을 치며 딴 놈 새끼들을 셋이나 까고 살아? 라며 악을 썼다. 하지만 지금 나는 그 뺨을 가장 따뜻하게 어루만지며 흐느끼고 있었다. 이 천하의 바보 같고 미련한 년아. 내 새끼 핏줄들을, 진호가 남긴 내 목숨 같은 핏줄들을 왜 너 혼자 이 구덩이 속에서 키우고 있었어? 고맙다. 버리지 않고 살아줘서 고맙고 내 새끼들 어미로 이 모진 세월 버텨줘서 참말로 고맙다. 빗물이 판잣집 슬레이트 지붕을 때리는 소리가 세상을 온통 뒤덮었다. 하지만 그 차가운 빗소리 안에는 진흙탕 속에서도 꺾이지 않고 서로의 체온으로 세상을 데우는 가장 위대한 가족의 울음소리가 뜨겁게 피어오르고 있었다. 어제는 서로를 베어내는 지옥의 비였지만 오늘 쏟아지는 이 비는 우리의 상처를 꿰매고 남은 생을 보듬어 안을 가장 눈부신 구원의 비였다. 스방극장 구독, 좋아요 부탁합니다.